พี่น้อง มื้อนี้มาเว้าประเด็นดราม่า วงแพรวพราวแสงทองยกเลิกการแสดง พี่น้องเอ๋ย โอ้ย อันเว้าพื้นยกเลิกหน้าฝนนี่ ข้อยเห็นยกเลิกหลายคณะอยู่ แต่ว่าคณะแพรวพราวนี่มันเป็นพิเศษ ลาวติ่งคิงแน่น้อยๆ แน่ๆ นี่ เกิดดราม่ากับลาว เจ้าแม่ดราม่าแพรวพราวแสงทอง เนื่องจากว่าวันที่ 17 มกรา เขาเจ้ามีคิวไปแสดงอยู่ตลาดหนองข่า ตำบลทุ่งเบญจา อำเภอท่าใหม่ จังหวัดจันทบุรี พี่น้องเอ๋ย บัดนี้เขาเจ้ามาประกาศยกเลิก เนื่องจากสภาพอากาศและสถานที่ไม่เอื้ออำนวย ผู้จัดต้องกราบขอโทษ เจอกันโอกาสหน้านะครับ หมอลำแพรวพราวแสงทอง ว่าซั่น เขาเจ้าก็มาโพสต์บอกติ บัดนี้ทางสนามจันทบุรี เกิดอาจจะไม่พอใจเท่าไหร่ ก็เลยออกมาโพสต์เป็นระยะดี ดีมาดีกลับ ร้ายมาร้ายกว่านะ บอกไว้ก่อนนะ หมดแม็กเลย คอยดู เบิดแม็กเลย ปัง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  ปาดโถ โหดร้ายแท้วะ แล้วก็โพสต์ต่ออีกดิ มาขอสนามทำงานแล้วก็เทงาน มาขอเองนะ ไม่เคยติดต่อไปเลย เอาไงดี ปัดความรับผิดชอบ หน้าสื่อโทรเคลียร์ไม่ยอมรับสายเขา ความเสียหายเกิดกับเจ้าของงาน เอาไง รีบโทรเคลียร์ซะนะ ก่อนจะเปิดชื่อผู้ว่าจ้าง ว่าซั่นว่านะ โอ้ย ลาวโพสต์รัวๆ โพสต์รัวๆ เลยพี่น้องเอ๋ย แล้วก็โพสต์อีกดิ โพสต์หาผู้จัดการแพรวพราวพร้อม ผู้จัดการคุณนุชกับคุณณ ผู้จัดคิววงแพรวพราว ติดต่อกลับด่วน เราไม่ได้ผิด คุณรีบออกมาแก้ไขและแสดงความรับผิดชอบด้วย ไม่ใช่เงียบ โทรศัพท์ไม่รับ ติดต่อไม่ได้ งานเราเสียหายไม่ตรงปก อย่ามาทำกับทีมงานเราอย่างนี้ คุณเป็นคนประสานติดต่อเข้ามาเอง เราไม่เคยประสานไปหาคุณเลย อย่าให้ต้องเป็นเรื่องใหญ่กว่านี้ ติดต่อกลับมาคุยกัน ปรึกษากัน เจรจากันให้จบด้วยดี ว่าซั่นว่า ผู้จัดการแพรวพราวออกมาเว้า คุณณ ผู้จัดคิววงแพรวพราวออกมาเว้า บ่แม่นโทรไปแล้วบ่รับสาย ว่าซั่น ทางจันทบุรีว่า พี่น้องเอ๋ย บัดนี้นี่ ลาวโพสต์ต่อเลยเด้ ทางจันทบุรี เราไม่รู้ว่าพวกคุณว่าจ้างกันมาแบบใด แต่ในเมื่อพวกคุณขอลงสนามเรา ขอพื้นที่เรา ลงค่าดำเนินการ มันมีทุกอย่าง ติดต่อกลับมาด้วย ทุกอย่างเคลียร์จบจะลบโพสต์ ทางผู้จัดคุณนุชติดต่อมาแล้ว ผู้จัดการแพรวพราวติดต่อกลับไปแล้ว บอกว่าบ่รับรู้ว่าคนว่าจ้างได้บอกยกเลิกงาน ทางวงก็บ่รับรู้ เพราะว่าถูกว่าจ้างมา เพราะฉะนั้นคนว่าจ้างวงนี้มาเล่นติดต่อกลับมาด่วน คุณนุชติดต่อกลับไปแล้ว ผู้จัดการวงแพรวพราว ผู้ว่าจ้างติดต่อกลับมาด่วน ก่อนที่เราจะโพสต์ เราได้ปรึกษาผู้หลักผู้ใหญ่ในวงการพอสมควร เพิ่นอนุญาตให้โพสต์ บ่แม่นโพสต์แบบอำเภอใจ บ่แม่นโพสต์แบบบ่ได้ไตร่ตรอง บ่ได้ปรึกษาผู้ใหญ่ เฮาปรึกษาเพิ่นแล้ว ถ้าเจ้าติดต่อมา ข้อยสิลบโพสต์ให้ ผู้ว่าจ้างว่าจั่งใด คุณนุชติดต่อไปแล้ว ผู้จัดการวงแพรวพราวว่าบ่ได้เกี่ยวกับวงแพรวพราวเด้อ เขาจ้างพวกอีสันมา อีสันก็ว่าสิไปอยู่ ตอนนี้เพิ่นบอกยกเลิก พวกอีสันก็บ่ได้ไปล่ะเนาะ ฉะนั้นเข้าใจตรงกันเด้อ บัดนี้ทางผู้จัดว่าจั่งใด ว่าติผู้จัดน่ะ ผู้จัดออกมาว่าจั่งซี้ ผู้ว่าจ้างหมอลำขอชี้แจง ผู้จ้างว่าจั่งซี้ ผู้จ้างหมอลำขอชี้แจง ประเด็นยกเลิกวงแพรวพราวแสงทองวันที่ 17 พฤษภาคม 2568 ณ สนามตลาดหนองข่า ตำบลทุ่งเบญจา อำเภอท่าใหม่ จังหวัดจันทบุรี ไม่ได้เดินทางไปทำการแสดง เพราะ หนึ่ง ประเมินสภาพอากาศแล้วว่ามีฝน และฝนก็ตกอีหลีมื้อนั้นน่ะ สอง สภาพสนามบ่เอื้ออำนวยต่อการตั้งเวทีและการจัดการแสดง ปล. ส่งภาพสนามมารอบแรกไม่ใช่สนามนี้ เจ้าส่งภาพสนามมาตอนแรกบ่แม่นสนามนี้เด้ สาม การเดินทางมันอันตราย มันมีความเสี่ยง รถเป็น 10 คัน เสี่ยงต่อชีวิตหลายกว่า มากกว่า 100 ชีวิต ทุกชีวิตมีคุณค่า เฮาต้องมีให้ความสำคัญ ต้องตระหนักรู้ บ่แม่นว่าคิดสิเอาแต่ผลประโยชน์อย่างเดียว ว่าซั่นว่า สี่ ถ้าสมมุติว่าเดินทางไปเจอปัญหาแสดงบ่ได้ ผู้ใดรับผิดชอบค่าใช้จ่าย ถ้าบ่แม่นผู้จ้างเนี่ย มันจั่งประเมินสถานการณ์แล้วพิจารณาแล้ว แล้วก็ข้อยก็ได้แจ้งไปล่วงหน้าแล้วเด้ แจ้งไปยังผู้ประสานงานล่วงหน้าแล้ว ผู้ประสานงานได้บอกผู้จัดงานหรือเปล่า อันนี้เป็นประเด็นให้ผู้ประสานงานออกมาชี้แจง มีหลายประเด็นฝากให้คิด ทุกคนมีความเห็นอย่างไร คอมเมนต์มา ผู้จ้างออกมาเว้า ข้อยประสานไปแต่โดนเติบแล้วเด้ ผู้ประสานได้บอกซุมเจ้าบ่ พะนะว่านั่นน่ะ ข้อยประเมินแล้วว่าฝนสิตก มันก็ตกอีหลี คันแม่นได้ไปแล้วเสียค่าใช้จ่าย จ่ายค่าหมอลำผู้ใดจ่าย กับผู้จ้างนี่แหล้วจ่ายน่ะ ข้อยประเมินแล้วมันบ่ไหว ข้อยก็เลยบอกว่าให้ยกเลิก แล้วสนามที่ซุมเจ้าส่งมาตอนแรกมันบ่แม่นสนามนี้ ข้อยประเมินสนามแล้วเละ ตั้งเวทีบ่ได้ ว่าซั่นว่า ผู้จ้างว่า ผู้จ้างว่า พี่น้องเอ๋ย สรุปแล้วไม่เกี่ยวกับแพรวพราวแสงทองนะ ไม่เกี่ยวกับแพรวพราวแสงทองนะ แล้วผู้จ้างก็มาว่าอีก ทางผู้จัดต้องกราบขออภัยอย่างสูง เนื่องจากสภาพอากาศและสถานที่ไม่เอื้ออำนวยต่อการแสดงในช่วงหน้าฝน ไว้โอกาสหน้าหวังว่าจะได้รับกำลังใจจากมิตรรักแฟนเพลงหมอลำทุกท่านอีกครั้งนะครับ กราบขอประทานอภัยอย่างสูง ยกเลิกงานวันที่ 17 สรุปแล้วไม่เกี่ยวกับวงแพรวพราวแสงทอง แต่ว่าคนก็เซะเรียบร้อยแล้วว่าไปเทงานเขา เขาบ่ได้เท ก็ยังว่าเขายกเลิก ผู้จ้างเขายกเลิก อันติดต่อไปเนี่ย แพรวพราวบ่ได้ติดต่อเด้ ผู้จ้างเด้ติดต่อไปยังสนามเขานั่นน่ะ โอ้ย อันคนสิเซะกะเซะว่าไปของานเขาแล้วกะเทเขาอะไรทำไม อันนี้ล่ะ ข่าวก็เป็นจังซี่ ข้อยก็เว้าตามลำดับเหตุการณ์ให้ฟังพี่น้องเอ๋ย เจ้าแม่ดราม่า แพรวพราวแสงทอง หอลอกแคแลดราม่าอย่างเดียว จักปีหยังของลาวบุ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ